가을 햇살이 한 폭의 그림처럼 마당 곳곳을 부드럽게 감싸 안았다. 오래된 기와집의 처마 밑으로 쏟아지는 햇빛은 마루의 나무판을 따뜻하게 데웠고, 마당을 가득 메운 붉고 노란 단풍잎들은 바람이 불 때마다 바삭거리는 낮은 소리를 내며 춤을 추었다. 그 소리는 마치 세상의 모든 소음이 잠든 자리를 조용히 깨우는 듯한 낮은 속삭임과 같았다. 이 평화로운 풍경의 중심에는 이 집의 주인이라 자처하는, 온몸이 새하얀 털로 뒤덮인 진돗개 한 마리가 있었다. 그의 이름은 백구였다. 백구는 그 이름처럼 온몸이 눈처럼 희고 윤기가 흘러 햇빛을 받으면 은은한 빛을 뿜어냈다. 녀석의 털은 마치 잘 다듬어진 비단처럼 부드러웠지만 그 아래에는 단단한 근육이 자리 잡고 있었다. 녀석의 튼튼한 네 다리와 꼿꼿하게 세운 허리는 그 어떤 위협 앞에서도 결코 물러서지 않을 것 같은 위엄을 보여주었다. 백구는 이 집의 주인이자 이 땅의 진정한 수호자였다. 적어도 녀석은 스스로를 그렇게 생각하고 있었고, 이 땅에 발을 딛고 살아가는 모든 생명체는 녀석의 위엄을 인정해야 한다고 믿었다. 녀석의 짙은 갈색 눈동자는 늘 주변을 살피며 자신의 영역에 침범하는 작은 개미 한 마리조차도 놓치지 않았다. 백구는 마루 한가운데 가장 햇살이 잘 드는 자리에 앉아 있었다. 그의 코는 흙냄새와 풀냄새, 그리고 멀리서 불어오는 차가운 가을 공기의 향을 맡고 있었다. 모든 것이 평소와 같았지만 녀석의 예민한 감각은 미묘한 변화를 감지했다. 백구는 고개를 들어 먼 하늘을 향했다. 그의 시선 끝에는 검은 점 하나가 미동도 없이 원을 그리며 맴돌고 있었다. 독수리였다. 하늘의 제왕이라 불리는 거대한 날개를 가진 맹금류. 하지만 백구의 눈에는 그저 자신의 영역 위를 멋대로 배회하는 지저분한 날 짐승일 뿐이었다. 백구는 코를 한번 크게 울리며 고개를 돌렸다. 그 짧은 행동에는 감히 내 땅 위를 맴돌다니 하는 경멸과 무시가 가득 담겨 있었다. 녀석은 독수리를 이해할 수 없었다. 백구에게 땅은 신성한 영역이었다. 발이 땅에 닿는 모든 생명체는 그 나름의 규칙과 서열을 따라야 했지만 저 하늘의 독수리는 달랐다. 그저 위에서 내려다보며 기회를 엿보는 비겁한 사냥꾼에 불과했다. 독수리의 침묵은 백구의 오만함을 더욱 자극했다. 나의 경고를 무시하는 건가? 백구는 다시 한번 하늘을 올려다보았다. 이번에는 좀 더 날카로운 눈빛으로 마치 자신의 시선만으로도 저 거대한 새를 떨어뜨릴 수 있다는 듯 강한 기운을 담아서 쏘아보았다. 하지만 독수리는 미동도 없었다. 그저 거대한 날개를 한번 천천히 펄럭였을 뿐. 그 움직임에는 어떤 감정도 실려 있지 않았다. 그저 바람을 타고 세상을 관조하는 듯한 평온함만이 느껴졌다. 백구는 낮은 소리로 으르렁거렸다. 그 소리는 위협이라기보다는 귀찮다는 짜증에 가까웠다. 녀석의 존재를 무시하는 독수리의 태도는 백구의 자존심을 긁었다. 백구는 자리를 옮겨 마당이 가장 잘 보이는 양지 바른 곳에 다시 몸을 뉘었다. 하지만 눈은 계속 하늘을 향해 있었죠. 녀석은 독수리의 모든 움직임을 주시했다. 독수리는 여전히 고요하게 비행을 계속했고 그 모습은 마치 거대한 푸른 도화지에 느리고 우아한 선을 긋는 것 같았다. 백구는 몰랐다. 그 거만한 시선 끝에 매달린 그 침묵이 단순히 무시가 아니라는 것을, 그리고 그 고요한 비행이 곧 자신과 주인의 운명을 송두리째 바꿔놓을 거대한 폭풍의 전조라는 것을. 운명의 톱니바퀴는 이미 소리 없이 돌기 시작하고 있었다. 시간은 느릿하게 흘렀고 백구의 경계심도 조금씩 무뎌지고 있었다. 따스한 햇살에 녀석의 눈꺼풀이 스르르 감기려던 바로 그 순간이었다.
세상의 모든 소리가 한순간 멎는 듯한 기묘한 정적이 흘렀다. 아니, 멎은 것이 아니었다. 더 거대하고 압도적인 무언가가 모든 소리를 집어삼키고 있었다. 귓가에 들리는 것은 오직 차갑고 서늘한 공기가 찢어지는 듯한 날카로운 소리뿐이었다. 마당 한가운데서 졸고 있던 백구는 본능적으로 고개를 들었다. 그리고 보았다. 조금 전까지만 해도 하늘의 작은 점에 불과했던 그것이 믿을 수 없는 속도로 커지고 있는 것을, 마치 하늘의 구멍이라도 뚫린 듯 거대한 그림자가 마당을 순식간에 집어삼켰다. 방금 전까지 눈부시게 쏟아지던 가을 햇살은 온데간데 없이 사라지고 차갑고 서늘한 공기가 백구의 털 사이를 파고들었다. 그것은 단순한 그림자가 아니었다. 생명을 가진 거대한 의지 그 자체였다. 키잉하는 공기 찢어지는 날카로운 소리가 백구의 귓가를 때렸다. 평소의 그 오만함과 위풍당당함은 온데간데 없이 사라진 채였다. 온몸의 털이 바짝 곤두섰고 다리는 땅에 뿌리라도 내린 듯 꼼짝도 하지 않았다. 녀석의 머릿속이 하얗게 비어버린 듯했다. 코앞까지 다가온 죽음의 냄새, 그 원초적인 공포가 녀석의 모든 사고를 마비시킨 것이다. 녀석의 코에는 이제 흙냄새도 풀냄새도 느껴지지 않았다. 오직 저 거대한 포식자가 풍기는 비릿하고 거친 야생의 향기만이 가득했다. 마루에서 꾸벅 졸고 있던 주인 할아버지도 그 소리에 화들짝 놀라 잠에서 깨어났다. 할아버지는 무슨 일이냐는 듯 잠이 덜 깬 눈을 비비며 하늘을 올려다보았죠. 그의 눈에 들어온 것은 평생 한 번도 본 적 없는 광경이었다. 거대한 독수리 한 마리가 날개를 거의 접다시피 한 채, 마치 검은 번개처럼 마당을 향해 내리꽂히고 있었다. 그 크기는 상상을 초월했다. 양날개를 펼치면 어지간한 성인 남자의 키를 훌쩍 넘을 듯했고, 날카롭게 구부러진 부리와 번뜩이는 눈은 그 어떤 사냥꾼보다도 위협적이었다. 독수리의 목표는 명확해 보였다. 바로 마당 한가운데서 어찌할 바를 모르고 굳어버린 백구였다. 백구야, 할아버지의 입에서 다급한 외침이 터져 나왔다. 하지만 목소리는 공허하게 흩어질 뿐, 독수리의 맹렬한 기세 앞에서는 아무런 힘도 되지 못했다. 할아버지의 주름진 얼굴은 공포와 분노로 일그러져 있었다. 그는 평생을 함께해온 백구가 눈앞에서 무참하게 사라질지도 모른다는 사실에 절망했다. 할아버지는 마당 구석에 세워져 있던 낡은 괭이를 움켜쥐었다. 그는 괭이를 들고 백구에게 달려가려 했지만 독수리의 속도는 그보다 훨씬 빨랐다. 독수리는 마치 하늘의 신이 분노한 것처럼 모든 것을 파괴할 듯한 기세로 마당을 향해 곤두박질 쳤다. 독수리가 땅에 거의 닿을 무렵 거대한 날개가 다시 활짝 펼쳐졌다. 그 움직임 한 번에 마당의 마른 잎들이 폭풍처럼 휘몰아쳐 올라 할아버지의 얼굴을 때렸다. 푸드덕하는 거대한 날갯짓 소리는 마치 천둥 소리처럼 마당 전체를 울렸다. 그리고 다음 순간 날카롭게 펼쳐진 독수리의 발톱이 백구를 향해 뻗어왔다. 강철 갈고리처럼 단단하고 예리한 그 발톱은 어떤 저항도 허락하지 않겠다는 단호한 의지를 담고 있었다. 평화롭던 오후의 고요함은 그렇게 단 몇 초 만에 산산조각 나버렸다. 이제 이곳은 더 이상 안락한 쉼터가 아니었다. 생과 사가 엇갈리는 치열한 싸움터의 한복판이었다. 순간 온몸을 꿰뚫는 듯한 고통이 백구의 온몸을 강타했다. 강철 갈고리처럼 단단한 독수리의 발톱이 두껍고 하얀 털가죽을 뚫고 깊숙이 살을 파고들었다. 깽, 백구의 입에서 짧고 날카로운 비명이 터져 나왔다. 그것은 평소에 위험 있는 울음소리가 아니었다. 생전 처음 느껴보는 뼈속까지 파고드는 고통과 공포가 만들어낸
원초적인 절규였다. 녀석의 튼튼한 네 다리는 허공을 허우적거렸다. 단단하게 딛고 서 있던 땅의 감촉이 순식간에 사라져버린 것이다. 몸이 공중으로 떠오르는 그 찰나의 순간, 백구의 눈에 마당의 풍경이 거꾸로 들어왔다. 놀라서 굳어버린 주인의 얼굴, 낡은 마루, 작은 텃밭, 언제나 자신의 발 아래 있던 익숙한 세상이 마치 그림처럼 빠르게 멀어지고 있었다. 머릿속에서는 이해할 수 없는 혼란이 폭풍처럼 휘몰아쳤다. 조금 전까지 자신이 경멸하던 저 날짐승에게 자신의 목숨이 무력하게 붙들려 있다는 사실을 받아들일 수 없었다. 오만함은 산산조각 났고 그 자리에는 오직 살고 싶다는 본능만이 남았다. 이놈아. 안돼 백구를 내려놔. 정신을 차린 할아버지가 고함을 지르며 달려나왔다. 그의 손에는 마당 구석에 세워져 있던 낡은 괭이가 들려 있었죠. 할아버지의 주름진 얼굴은 공포와 분노로 일그러져 있었다. 그는 미친 듯이 괭이를 허공에 휘둘렀지만 이미 몇 미터나 솟아오른 독수리에게는 닿을 리 없었다. 제발 제발 우리 백구 애원에 가까운 절규가 마당을 울렸지만 독수리는 아랑곳하지 않았다. 거대한 날개가 육중하게 공기를 내리쳤다. 푸드덕, 푸드덕. 그 소리는 마치 거대한 북소리처럼 할아버지의 심장을 무겁게 짓눌렀다. 독수리는 생각보다 무거운 진돗개를 들어 올리느라 온 힘을 다하는 듯 보였다. 상승 속도는 더뎠고 그 덕분에 백구는 필사적인 저항을 시작할 수 있었다. 녀석은 고개를 비틀어 자신의 등을 옥죄고 있는 단단한 다리를 물어뜯으려 애썼다. 하지만 날카로운 이빨은 두꺼운 깃털에 막혀 번번이 미끄러졌다. 백구가 몸부림칠수록 발톱은 더욱 깊숙이 살을 파고들어 타는 듯한 고통을 안겨주었다. 할아버지는 멈추지 않았다. 그는 괭이를 집어 던지고 흙과 돌멩이를 집어 독수리를 향해 던지기 시작했다. 하지만 그 모든 노력은 허공에서 힘없이 흩어질 뿐이었다. 독수리는 서서히, 하지만 꾸준히 고도를 높여갔다. 이제 마당은 작은 네모가 되었고 필사적으로 손을 뻗는 주인은 희미한 점처럼 보였다. 절망이 차가운 물처럼 백구의 심장을 적셨다. 이제 끝이라는 생각이 들었다. 그때 녀석의 눈과 아래쪽에서 울부짖는 주인의 눈이 마주쳤다. 그 눈 속에는 함께한 세월과 따뜻한 애정, 그리고 지금 이 순간의 처절한 절망이 모두 담겨 있었다. 할아버지의 어깨가 힘없이 축 처졌다. 모든 저항이 무의미하다는 것을 깨달은 사람의 모습이었다. 그 모습을 보는 순간 백구의 마음속에서도 무언가 툭 하고 끊어지는 듯했다. 이제 죽음의 고요함만이 자신을 기다리고 있을 뿐이었다. 모든 희망이 사라지고 차가운 체념이 백구의 온몸을 감싸던 바로 그 순간이었다. 더 높이, 더 멀리 날아오를 것만 같았던 독수리가 돌연기이한 행동을 시작했다. 녀석은 더 이상 고도를 높이지 않았다. 대신 마당의 반대편, 낡은 장독대가 늘어선 곳을 향해 수평으로 빠르게 날아가기 시작했죠. 그 움직임에는 사냥감을 둥지로 옮기는 포식자의 여유가 아니었습니다. 마치 무언가에 쫓기기라도 하는 듯 절박하고 다급한 몸짓이었습니다. 백구는 영문을 몰라 혼란스러웠습니다. 등과 어깨를 찌르는 발톱의 고통은 여전했지만 죽음의 문턱에서 방향을 튼 독수리의 의도를 도저히 짐작할 수 없었죠. 아래에서는 할아버지가 넋을 잃은 채 그저 독수리의 비행 경로를 따라 시선을 옮길 뿐이었습니다. 그리고 다음 순간 상상조차 못한 일이 벌어졌습니다. 독수리가 갑자기 발톱에 힘을 푼 것입니다. 쿵 하는 둔탁한 소리와 함께 백구의 몸이 마당의 부드러운 흙바닥 위로 떨어졌습니다. 약 3미터 남짓한 높이였지만 갑작스러운 충격에
숨이 턱 막혔습니다. 온몸의 뼈가 으스러지는 듯한 통증에 백구는 잠시 정신을 차릴 수 없었습니다. 하지만 그 고통보다 더 큰 것은 당혹감이었습니다. 왜 나를 놓아준 거지? 백구가 간신히 몸을 일으키려 애쓰는 동안 할아버지의 입에서는 안도와 분노가 뒤섞인 외침이 터져 나왔습니다. 이놈의 새가. 하지만 그의 말은 끝을 맺지 못했습니다. 백구를 떨어뜨린 독수리가 그 자리를 떠나지 않았기 때문입니다. 오히려 녀석은 하늘에서 급선회하더니 아까보다 훨씬 더 맹렬한 기세로 다시 땅을 향해 곤두박질 쳤습니다. 이번 목표는 백구가 아니었습니다. 독수리가 향한 곳은 바로 조금 전까지 백구가 햇볕을 쬐며 평화롭게 누워있던 바로 그 자리였습니다. 그곳에서 등골을 오싹하게 만드는 소리가 들렸습니다. 할아버지의 눈이 커졌습니다. 백구가 누워있던 양지바른 마루 앞. 마른 집단 아래에서 시커멓고 두꺼운 몸뚱이가 꿈틀거리고 있었습니다. 가을의 햇볕을 즐기기 위해 또아리를 틀고 있던 거대한 독사였습니다. 녀석은 위협적으로 머리를 치켜들고 갈라진 혓바닥을 날름거리며 독수리를 노려보고 있었죠. 그제야 모든 것이 이해되었습니다. 할아버지의 머릿속에서 조각난 퍼즐들이 번개처럼 맞춰졌습니다. 독수리는 백구를 사냥하려던 것이 아니었습니다. 하늘에서 모든 것을 내려다보던 독수리는 백구가 눈치채지 못한 치명적인 위협을 먼저 발견했던 것입니다. 소리 없이 다가오는 죽음의 그림자를 보고 경고할 시간조차 없음을 직감한 독수리는 유일한 방법을 선택했습니다. 난폭하고 고통스럽더라도 강제로 그 위험한 장소에서 백구를 떼어내는 것, 그 거칠었던 날갯짓, 무자비하게 파고들던 발톱은 공격이 아니라 필사적인 구조의 손길이었습니다. 독수리는 한치의 망설임도 없이 독사의 머리를 향해 발톱을 내리찍었다. 날카로운 비명과도 같은 파공음과 함께 두 맹수가 흙먼지 속에서 뒤엉켰다. 흙이 튀고 마른 잎들이 비명처럼 흩날렸다. 멍하니 그 광경을 지켜보던 백구의 눈에 비로소 모든 진실이 들어왔다. 자신이 경멸했던 하늘의 존재가 자신의 목숨을 구하기 위해 지금 사투를 벌이고 있다는 사실을. 그 순간 백구의 마음속에서 뜨거운 무언가가 울컥하고 치솟아 올랐다. 그의 머릿속에는 지난 시간들이 주마등처럼 스쳐 지나갔다. 따스한 햇살 아래 자신이 마당의 유일한 지배자라고 믿었던 나른한 오후의 풍경. 그때 하늘에 나타난 한 점의 검은 그림자. 그는 그 그림자를 향해 으르렁거렸고 코를 울리며 경멸을 담아 고개를 돌렸다. 감히 내 땅 위에, 감히 나를 무시해. 녀석의 오만함은 하늘을 찌를 듯했다. 그는 하늘의 독수리가 땅의 규칙을 모르는 비겁한 사냥꾼이라 생각했다. 그는 독수리가 그저 자신에게 주어진 평온을 깨뜨리는 성가신 존재라고 믿었다. 하지만 모든 것이 오해였다. 독수리는 그를 사냥하려던 것이 아니었다. 독수리는 그를 구하려던 것이었다. 백구가 눈치채지 못한 채 평화롭게 몸을 뉘고 있던 바로 그곳. 마른 집단 아래에 치명적인 독사가 도사리고 있었다는 것을 독수리는 이미 알고 있었다. 소리 없이 다가오는 죽음의 그림자를 보고 경고할 시간조차 없음을 직감한 독수리는 유일한 방법을 선택했다. 난폭하고 고통스럽더라도 강제로 그 위험한 장소에서 백구를 떼어내는 것, 그 거칠었던 날갯짓, 무자비하게 파고들던 발톱은 공격이 아니라 필사적인 구조의 손길이었다. 백구는 자신의 어깨를 찌르던 고통을 다시 떠올렸다. 그 고통은 이제 더 이상 분노의 감정이 아니었다. 그것은 그의 오만함에 대한 비수였고 그의 어리석음에 대한 가르침이었다. 독수리는 자신을 살리기 위해 기꺼이 상처를 주었다. 그 무거운 진실은 백구의 자존심을 산산조각냈다.
그가 그토록 중요하게 여기던 땅의 왕이라는 자부심은 허상에 불과했다. 진짜 위협은 소리 없이 다가왔고 그가 경멸했던 하늘의 왕이 그를 구해주었다. 멍하니 서 있던 할아버지 역시 모든 것을 이해했다. 그의 얼굴에는 더 이상 분노나 공포가 남아있지 않았다. 그 대신 깊은 깨달음과 경외심이 자리 잡았다. 그는 자신의 손주와도 같았던 백구가 죽음의 문턱에서 돌아온 것을 기적이라 생각했다. 그리고 그 기적을 만들어낸 존재가 자신이 평생 보아왔던 하늘의 독수리라는 사실에 그는 경외감을 느꼈다. 할아버지는 싸움의 흔적인 흙먼지를 보며 조용히 서 있었다. 그는 그저 이 거대한 자연의 섭리 앞에서 고개를 숙였다. 백구의 몸에서는 피가 배어나와 하얀 털을 붉게 물들이고 있었다. 욱신거리는 고통이 온몸을 찔렀지만 지금 백구에게 육체적 고통은 아무것도 아니었다. 자신의 오만함과 어리석음에 대한 부끄러움, 그리고 목숨을 걸고 자신을 구해준 존재에 대한 미안함이 심장을 더욱 아프게 짓눌렀다. 조금 전까지만 해도 경멸과 무시를 담아 쏘아보았던 그 하늘의 존재가 이제는 세상 그 무엇보다 위대하고 숭고해 보였다. 백구는 땅에 낮게 엎드렸다. 그의 눈은 흙먼지가 자욱하게 피어오르는 마당 한가운데서 생사를 건 싸움을 벌이고 있는 독수리를 향해 있었다. 그는 더 이상 그를 더러운 날짐승이라 부르지 않았다. 그는 이제 그를 위대한 존재라 부르고 있었다. 흙먼지가 자욱하게 피어오르는 마당 한가운데서 생사를 건 싸움이 벌어지고 있었습니다. 거대한 독사의 몸이 용수철처럼 튀어올라 독수리의 몸을 휘감으려 했고 독수리는 그보다 더 빠른 날갯짓으로 공격을 피하며 날카로운 부리와 발톱으로 방역했습니다. 슉슉 하는 독사의 위협적인 소리와 키야악 하는 독수리의 분노에 찬 울음소리가 뒤섞여 처절한 교향곡을 만들어냈습니다. 그 광경을 지켜보는 할아버지와 백구는 숨조차 제대로 쉴 수 없었죠. 독사는 자신의 크고 단단한 몸뚱이를 무기 삼아 독수리를 압박했다. 녀석은 마당을 가로지르며 재빠르게 움직였고 틈을 노려 독수리의 약점을 공격하려 했다. 하지만 독수리는 독사의 움직임을 모두 읽고 있는 듯했다. 녀석은 독사의 공격을 가볍게 피하며 독사의 머리 위를 맴돌았다. 독수리는 마치 춤을 추는 것처럼 우아하게 비행했지만 그 움직임에는 무시무시한 힘이 숨겨져 있었다. 독수리는 독사의 움직임을 읽고 다음 공격을 예측하며 가장 효율적인 공격 방법을 찾아내고 있었다. 백구는 상처 입은 몸을 이끌고 절뚝거리며 싸움터로 다가갔다. 어깨를 파고들었던 발톱 자국에서는 피가 배어나와 하얀 털을 붉게 물들이고 있었다. 욱신거리는 고통이 온몸을 찔렀지만 지금 백구에게 육체적 고통은 아무것도 아니었다. 자신의 오만함과 어리석음에 대한 부끄러움, 그리고 목숨을 걸고 자신을 구해준 존재에 대한 미안함이 심장을 더욱 아프게 짓눌렀다. 조금 전까지만 해도 경멸과 무시를 담아 쏘아보았던 그 하늘의 존재가 이제는 세상 그 무엇보다 위대하고 숭고해 보였다. 백구는 본능적으로 싸움에 끼어들려 했다. 낮은 자세로 으르렁거리며 독사를 향해 날카로운 이빨을 드러냈죠. 자신을 구해준 은인을 위해 이 싸움을 함께 끝내야 한다고 생각했습니다. 하지만 독수리는 그런 백구의 개입을 허락하지 않았다. 독수리는 잠시 독색에서 시선을 떼고 백구를 향해 짧고 날카롭게 울었다. 그 소리에는 물러서 있어, 이건 내 싸움이다 하는 단호한 경고가 담겨 있었습니다. 백구는 그 뜻을 알아차리고 자신도 모르게 뒷걸음질 쳤다. 그것은 두려움 때문이 아니었다. 하늘의 왕이 보여주는 존엄함과 책임감에 대한 경외심이었다. 백구는 그 싸움이 단순한 먹이사슬의 법칙이 아니라
더 거대한 정의의 싸움이라는 것을 깨달았다. 싸움은 길지 않았다. 수많은 사냥으로 단련된 독수리의 움직임은 정확하고 효율적이었다. 몇 번의 공방 끝에 독수리는 마침내 기회를 포착했다. 번개처럼 허공을 가른 발톱이 정확하게 독사의 머리 바로 뒷부분을 꿰뚫었다. 치명적인 급소를 공격당한 독사는 잠시 격렬하게 몸부림쳤지만 그 움직임은 점점 힘을 잃어갔다. 이윽고 길고 검은 몸뚱이가 축 늘어지며 마당의 흙바닥 위에 고요히 잠들었다. 모든 것이 끝났다. 마당에는 다시 정적이 찾아왔다. 바람이 불어와 싸움의 흔적인 흙먼지를 부드럽게 쓸어낼 뿐이었다. 모든 것이 끝났다. 마당에는 다시 정적이 찾아왔다. 바람이 불어와 싸움의 흔적인 흙먼지를 부드럽게 쓸어낼 뿐이었다. 승리한 독수리는 전리품이 된 독사를 발로 툭툭 건드려 확인한 후 천천히 고개를 들었다. 그리고 그 깊고 고요한 눈으로 가만히 서 있는 백구를 바라보았다. 그 시선에는 어떤 우월감이나 과시도 없었다. 그저 모든 것을 알고 있다는 듯 깊고 투명한 침묵만이 담겨 있었죠. 백구는 움직이지 않았다. 그저 묵묵히 독수리를 마주보고 서 있었다. 말은 필요 없었다. 고맙다는 인사도, 미안하다는 사과도 이 거대한 침묵 앞에서는 무의미했다. 두 존재는 한참 동안 그렇게 서로를 바라보았다. 한때는 서로를 경멸하고 무시했던 두 존재, 땅의 왕과 하늘의 왕, 결코 섞일 수 없을 것 같았던 두 세계는 이제 서로의 생명을 구한 깊은 유대로 단단히 이어져 있었다. 백구의 마음속에서는 부끄러움이 파도처럼 밀려왔다. 그는 자신의 어리석음과 오만함이 얼마나 큰 죄악이었는지 깨달았다. 그는 독수리의 눈을 보며 조용히 용서를 구했다. 용서는 밖으로 뱉어내는 말이 아니라 마음속으로 되뇌는 진심이라는 것을 백구는 본능적으로 알고 있었다. 독수리는 그런 백구의 마음을 읽기라도 한 듯 눈을 깜빡였다. 그 행동에는 어떤 감정도 담겨 있지 않았지만 백구는 그 눈빛에서 묵묵한 이해와 용서를 느꼈다. 독수리는 마치 이미 다 알고 있다, 괜찮다 라고 말하는 듯했다. 그 순간 백구의 마음속에서 응어리졌던 무거운 덩어리가 스르르 녹아내리는 것을 느꼈다. 그동안 자신을 짓눌렀던 오만함과 어리석음의 짐이 사라지는 순간이었다. 백구는 이제 자신에게 일어난 모든 일을 받아들일 수 있었다. 독수리는 거대한 날개를 한번 힘차게 펄럭였다. 다시 하늘로 돌아갈 시간이었다. 녀석은 땅을 박차고 날아올라 잠시 백구의 머리 위를 한 바퀴 선회했다. 그것은 마치 이제 괜찮다고 말하는 듯한 말없는 작별 인사 같았다. 그리고는 미련 없이 자신이 왔던 저 높고 푸른 하늘 속으로 유유히 사라져갔다. 백구는 독수리의 모습이 작은 점이 되어 시야에서 완전히 사라질 때까지 오랫동안, 아주 오랫동안 하늘에서 눈을 떼지 못했다. 그날 이후 백구는 더 이상 하늘을 향해 으르렁거리지 않았다. 대신 마루에 앉아 조용히 하늘을 올려다보는 시간이 길어졌죠. 마치 그날의 은인을 기다리기라도 하는 것처럼. 녀석의 눈에는 이제 경멸이 아닌 깊은 경외심이 담겨 있었다. 할아버지 역시 가끔 하늘의 검은 점이 보일 때마다 지팡이를 쥔 손을 잠시 멈추고 미소 짓곤 했다. 하늘과 땅. 결코 만날 수 없을 것 같았던 두 세계의 왕은 그날 이후 서로를 기억하게 되었다. 말 한마디 없었지만 그들은 생명을 나눈 가장 깊은 친구가 되었다. 오만함이 무너진 자리에 피어난 존중. 그리고 목숨을 건 희생이 만들어낸 감사의 유대. 이 이야기는 우리에게 묻는 것 같았다. 우리가 무심코 무시하는 존재 속에 어쩌면 우리를 구할 가장 위대한 용기가 숨어 있지는 않을까요? 싸움이 끝난 후
마당에는 이전과 다른 고요함이 감돌았다. 물리적인 흔적은 시간의 흐름에 따라 서서히 사라졌다. 바람이 흙먼지를 쓸어갔고 며칠 후 내린 가을비는 붉게 물들었던 백구의 털을 다시 하얗게 되돌려 놓았다. 백구의 어깨에 남았던 발톱 자국 역시 닦지가 않고 아물면서 점차 희미해져 갔다. 하지만 그날의 기억은 백구의 마음속에, 그리고 할아버지의 기억 속에 깊은 상처로, 동시에 지울 수 없는 교훈으로 남았다. 그날 이후 백구는 완전히 다른 존재가 되었다. 녀석의 오만함은 흔적도 없이 사라졌다. 한때는 자신이 이 마당의 유일한 지배자라고 믿으며 작은 새 한 마리에게조차 으르렁거렸던 백구는 이제 더 이상 그런 행동을 하지 않았다. 녀석은 마당 한가운데에 앉아있는 시간이 부쩍 길어졌다. 그의 시선은 늘 하늘을 향해 있었다. 구름이 흘러가고 바람이 불고 철새들이 무리를 지어 남쪽으로 날아가는 모습까지도 녀석은 묵묵히 지켜보았다. 녀석의 눈에는 이제 경멸이 아닌 깊은 경외심과 그리움이 담겨 있었다. 할아버지는 그런 백구의 변화를 말없이 지켜보았다. 그 역시 그날의 사건 이후 세상 보는 눈이 달라졌다. 그는 이제 하늘을 올려다볼 때마다 그 거대한 독수리의 모습과 그가 보여주었던 숭고한 희생을 떠올렸다. 할아버지에게 독수리는 더 이상 단순히 하늘의 포식자가 아니었다. 그것은 자연의 경이로움이자 생명을 구원하는 위대한 존재였다. 할아버지는 가끔 백구의 옆에 조용히 앉아 함께 하늘을 올려다보았다. 말은 필요 없었다. 그들의 침묵은 그 어떤 대화보다 깊은 의미를 담고 있었다. 그들은 그날의 일을 굳이 입에 담지 않았다. 그들의 눈빛만으로도 서로의 마음을 읽을 수 있었기 때문이었다. 백구는 자신이 겪었던 고통과 공포를 통해 진정한 겸손함을 배웠다. 그는 자신의 힘이 얼마나 보잘것없는 것인지 깨달았고 자신이 보지 못했던 더 큰 세상이 존재한다는 것을 알게 되었다. 그를 구해준 것은 그가 경멸했던 존재였다. 백구는 그 사실을 평생 잊지 않을 것이다. 그의 마음속에는 독수리에 대한 깊은 존경과 함께 그에게 평화를 준 할아버지에 대한 무한한 사랑이 싹트고 있었다. 백구와 할아버지의 관계는 이전보다 훨씬 더 깊어졌다. 그들은 단순한 주종 관계가 아니라 생사의 고비를 함께 넘긴 동료이자 가족이었다. 어느 날 저녁, 할아버지는 백구의 곁에 앉아 그의 머리를 쓰다듬었다. 백구는 할아버지의 손길에 몸을 기댄 채 조용히 눈을 감았다. 할아버지는 백구의 털에 얼굴을 묻고 속삭였다. 고맙다. 백구야, 네가 살아줘서 정말 고맙다. 백구는 할아버지의 따뜻한 목소리에 고개를 들어 할아버지를 바라보았다. 할아버지의 눈에는 깊은 사랑과 안도감이 담겨 있었다. 그날 이후 백구는 더 이상 불안해하거나 초조해하지 않았다. 그는 이제 진정한 평화를 찾았다. 그의 삶은 더 이상 불안과 오만함으로 가득 찬 곳이 아니었다. 그의 삶은 이제 사랑과 용서, 그리고 감사로 가득 찬 새로운 시작이었다. 겨울의 초입, 앙상한 나뭇가지들이 찬바람에 흔들리는 오후였다. 할아버지와 백구는 따스한 마루에 앉아 조용히 햇볕을 쬐고 있었다. 백구는 여느 때처럼 하늘을 올려다보고 있었고 할아버지의 손은 무릎 위에 놓인 뜨개질을 멈춘 채 녀석의 머리를 쓰다듬고 있었다. 그들의 평화는 외부의 소음으로부터 안전하다고 믿었지만 그 믿음은 작은 자동차 한 대의 등장으로 깨졌다. 낡은 시골길을 따라 흰색 승용차 한 대가 삐걱거리는 소리를 내며 다가왔다. 차가 멈추고 내린 두 명의 젊은이는 이 평화로운 풍경과는 전혀 어울리지 않는 차림이었다. 그들은 세련된 외투를 입고 한 손에는 커다란 가방을 들고 있었다.
두 젊은이는 조심스럽게 마당으로 들어섰다. 할아버지는 그들을 경계하는 눈빛으로 바라보았다. 백구는 몸을 일으켜 낮은 소리로 으르렁거렸다. 그의 눈에는 오랜만에 다시 경계심이 서렸다. 젊은 남자와 여자는 할아버지와 백구의 경계심을 눈치채고 조심스럽게 다가섰다. 안녕하세요, 어르신. 남자가 먼저 공손하게 인사를 건넸다. 저희는 하늘 아래 이야기라는 다큐멘터리 제작팀입니다. 혹시 어르신께서 이 개와 함께 사시는 분이 맞으신지요? 할아버지는 아무 말 없이 고개를 끄덕였다. 백구는 여전히 으르렁거리고 있었지만 그의 태도는 예전의 오만함보다는 주인을 지키려는 책임감에 가까웠다. 여자는 백구의 모습에 놀란 듯 남자에게 속삭였다. 민준 씨, 저 개가 바로 그 개예요. 카메라에 담겼던 그 위험이 느껴져요. 남자는 고개를 끄덕이며 할아버지에게 말했다. 어르신, 저희가 다름이 아니라 어르신의 마당에서 있었던 특별한 일을 목격하고 찾아왔습니다. 저희에게 잠시 시간을 내어주실 수 있으신가요? 할아버지는 의심스러운 눈으로 그들을 바라보았다. 그들은 자신이 겪은 일을 어떻게 알고 있을까? 할아버지는 그들을 마루로 안내했다. 백구는 할아버지의 발치에 바싹 붙어 그들을 경계했다. 남자는 가방에서 작은 태블릿을 꺼내 화면을 켰다. 어르신, 저희가 몇 달 전부터 이 지역에 사는 독수리 한 마리를 추적하고 있었습니다. 그런데 예상치 못한 일이 벌어졌어요. 남자는 화면을 할아버지에게 보여주었다. 화면 속에는 할아버지의 마당이 생생하게 담겨 있었다. 할아버지는 깜짝 놀랐다. 그리고 화면 속에서 독수리가 하늘에서 곤두박질 치는 모습이 보였다. 독수리는 마치 검은 번개처럼 마당을 향해 내리꽂혔고 백구는 공포에 질려 굳어 있었다. 할아버지의 절규와 독수리의 맹렬한 공격이 고스란히 담겨 있었다. 할아버지는 숨을 멈추고 화면을 바라보았다. 그의 눈에는 그날의 공포가 다시 떠올랐다. 그리고 화면 속에서 놀라운 장면이 이어졌다. 독수리는 백구를 채워 공중으로 올라갔고 할아버지는 괭이를 휘두르며 절규했다. 화면은 독수리가 갑자기 방향을 틀어 백구를 내려놓고 그가 누워있던 곳으로 다시 돌진하는 모습을 보여주었다. 그리고 다음 순간 독사와 독수리의 치열한 싸움이 화면 가득 펼쳐졌다. 할아버지는 눈을 가늘게 떴다. 자신이 보았던 그 모든 일이 이렇게 생생하게 기록되어 있다니. 백구 역시 화면을 응시했다. 그는 화면 속의 자신을 보며 지난날의 오만함과 어리석음을 다시 한번 느꼈다. 그리고 그는 화면 속의 독수리를 보며 다시 한번 깊은 존경심을 느꼈다. 싸움이 끝나고 독수리가 백구를 바라보는 순간 화면은 정지되었다. 남자가 조용히 말했다. 어르신, 저희는 이 영상을 보고 깊은 감동을 받았습니다. 이것은 단순한 동물의 이야기가 아닙니다. 이것은 오만함과 겸손함, 그리고 희생과 구원에 대한 이야기입니다. 저희는 이 이야기를 세상에 알리고 싶습니다. 이 영상을 다큐멘터리로 제작하고 싶습니다. 할아버지는 한동안 말이 없었다. 그는 자신의 삶에서 가장 사적이고 고통스러웠던 순간이 누군가에게는 위대한 이야기로 받아들여질 수 있다는 사실에 놀랐다. 그는 백구의 머리를 쓰다듬었다. 백구는 그의 손길에 조용히 몸을 기댔다. 할아버지는 백구의 눈을 바라보았다. 백구의 눈에는 이제 두려움이 없었다. 그 대신 깊은 평화와 신뢰가 담겨 있었다. 할아버지는 천천히 고개를 끄덕였다. 좋소, 이 이야기가 세상에 나가도 괜찮소.
할아버지의 결정에 두 젊은이는 기쁨에 찬 얼굴로 감사를 표했다. 할아버지는 알았다. 이 이야기는 더 이상 자신과 백구만의 이야기가 아니라는 것을, 이 이야기는 그들을 구해준 하늘의 존재와 그 존재의 희생을 통해 깨달음을 얻은 한 마리 개와 한 명의 노인에 대한 이야기였다. 그리고 그 이야기는 이제 수많은 사람들에게 전해질 것이다. 할아버지의 마음은 뿌듯함과 함께 묘한 설렘으로 가득 찼다. 그의 평화로운 삶에 새로운 목적이 생겼다. 세상의 모든 이야기는 끝을 맺는다. 어떤 이야기는 영웅의 위대한 승리로, 어떤 이야기는 비극적인 상실로 끝을 맺지만, 백구와 할아버지의 이야기는 사랑과 용서, 그리고 깨달음으로 완성되었다. 두 젊은 제작자가 만든 다큐멘터리 두 왕의 침묵은 전 세계 수많은 사람들에게 깊은 울림을 주었다. 화려한 CG나 자극적인 연출 없이 있는 그대로의 자연과 그 속에서 벌어진 기적 같은 이야기는 사람들의 마음을 파고들었다. 사람들은 오만한 땅의 왕, 백구와 숭고한 하늘의 왕, 독수리의 이야기에 열광했다. 영상이 공개된 후 할아버지의 집은 더 이상 조용하고 한적한 곳이 아니었다. 전 세계 각지에서 사람들이 찾아왔다. 그들은 단순히 유명인을 보러 온 것이 아니었다. 그들은 위대한 이야기의 현장을 직접 눈으로 보고 싶어 했다. 그들은 백구를 보며 겸손과 용서의 의미를 배우고 싶어 했고, 할아버지의 지혜를 듣고 싶어 했다. 사람들은 경외심을 담은 눈빛으로 백구를 바라보았다. 백구는 더 이상 경계하거나 으르렁거리지 않았다. 그는 조용히 마당에 앉아 사람들의 시선을 받아들였다. 녀석의 털은 햇살을 받아 더욱 빛났고, 그 깊은 갈색 눈동자는 더 이상 오만함이 없었다. 그 대신 모든 것을 포용하는 듯한 따뜻함과 지혜가 담겨 있었다. 할아버지는 찾아오는 사람들을 모두 따뜻하게 맞이했다. 그는 매번 같은 이야기를 들려주었다. 독수리가 나타나고, 백구가 공포에 질리고, 그리고 모든 것이 뒤바뀌는 순간에 대해 그는 그 이야기를 들려주면서 스스로도 다시금 그날의 감동과 깨달음을 되새겼다. 그는 이제 단순히 개와 함께 살아가는 노인이 아니었다. 그는 위대한 이야기를 전하는 이야기꾼이었다. 그의 삶에 새로운 의미와 목적이 생긴 것이다. 그는 사람들에게 말했다. 세상에 쓸모없는 존재는 없어요. 우리가 무심코 지나치는 것들 속에 때로는 우리의 삶을 바꿀 위대한 진실이 숨어 있을지도 모릅니다. 하늘을 보세요. 그리고 땅을 보세요. 그 모든 것에는 이유가 있습니다. 백구는 이제 단순한 개가 아니었다. 그는 평화와 겸손의 상징이었다. 사람들은 백구의 머리를 쓰다듬고 그와 눈을 맞추며 위로와 용기를 얻었다. 백구의 털을 한번 만져보는 것만으로도 마음의 평화를 얻었다고 말하는 사람들도 있었다. 그들의 눈에 비친 백구는 그저 동물 이상의 존재였다. 그는 고통을 통해 자신을 깨닫고 용서를 통해 구원받은 살아있는 증거였다. 백구는 사람들의 사랑을 받으며 더욱 깊은 평화를 누렸다. 그의 삶은 더 이상 자신의 영역을 지키는 것에만 국한되지 않았다. 그의 삶은 이제 사랑을 나누고 희망을 주는 삶이었다. 시간은 흐르고 계절은 몇 번이고 바뀌었다. 할아버지는 이제 더 이상 뜨개질을 하지 않았고 백구의 털에는 군데군데 흰빛이 더해졌다. 그들은 이제 함께 늙어가고 있었다. 하지만 그들의 눈빛에는 변함없는 사랑과 깊은 평화가 담겨 있었다. 어느 늦은 오후, 할아버지와 백구는 여느 때처럼 마루에 나란히 앉아 있었다. 따스한 햇살이 그들을 감싸 안았다. 할아버지는 백구의 머리를 쓰다듬었고, 백구는 조용히 할아버지의 무릎에 머리를 기댔다.
백구는 조용히 하늘을 올려다보았다. 하늘에는 독수리 한 마리 보이지 않았다. 하지만 백구는 알았다. 독수리는 늘 그곳에 있다는 것을. 그의 시선은 더 이상 무엇인가를 찾고 있지 않았다. 그는 그저 존재의 아름다움과 평온함을 느끼고 있었다. 그는 더 이상 오만한 땅의 왕이 아니었다. 그는 그저 백구, 겸손하고 지혜로운 존재였다. 그는 자신의 존재 이유를 찾았고 진정한 행복을 찾았다. 그의 삶은 고통과 절망으로 시작되었지만 사랑과 용서로 완성되었다. 그리고 그 완성된 이야기는 영원히 많은 이들의 마음속에 살아 숨 쉴 것이다.